당신 잃고 싶지 않아 당신 혼자임으로 해결할 수 있는 일 아니라는 거 누구보다 잘 알잖아 거기서 못 벗어나는 이유가 네 아버지 때문이냐? 지금이라도 예전에 네 모습으로 돌아갔으면 좋겠다 나도 널 잃고 싶지 않아 아직도 나 사랑해? 미안하다 그만 가라 그렇지 그렇겠지 당신이 상상했던 것보다 훨씬 힘든 싸움이 될 거야 그 말 해주고 싶었어 윤희야 아니 이제 앨리스라고 불러야 되나? 지금 나한테 경고하러 온 거라면 돌아가서 똑똑히 전해 이미 게임은 시작됐다고 이미 게임은 시작됐다고